నిన్నటి నుంచి అందరూ గందరగోళానికి గురవుతున్నారు. ట్విట్టర్ లోగో మారింది. యాక్చువల్‌గా ఇంతకుముందు ఉండే ఆ పక్షి లోగో ప్లేస్‌లో ఒక కుక్క బొమ్మ వచ్చింది. సో చాలా మంది కంగారు పడి అసలు ట్విట్టరేనా ఇంకేమైనా హ్యాక్ అయిందా అన్నట్టు రకరకాలుగా వార్తలొచ్చాయి. దీని గురించి మాట్లాడడానికి మనతో పాటు సీనియర్ జర్నలిస్ట్ దాము బాలాజీ గారు ఉన్నారు. నమస్తే సార్. నమస్తే సార్ ట్విట్టర్ పిట్ట కూతలు పోయి అదేంటి కుక్క మొరుగుడు అనాలా? లేకపోతే ఇంకేమనాలి? కుక్క బార్కింగ్ ఆ రకంగా అయింది. అందరు కంగారు పడ్డారు నిన్నటి నుంచి ఏమైపోయింది అని. ఏం జరిగింది? యాక్చువల్గా ఆయన ట్విట్టర్ని లాస్ట్ ఇయర్ $44 బిలియన్ కొన్నారు. కొన్నప్పటి నుంచి చాలా పరిణామాలు జరుగుతున్నాయి. ఫస్ట్ ఏంటంటే దాదాపు హాఫ్ ఆఫ్ ద స్టాఫ్ని ఆయన తీసేశారు. ఇంకొంతమందికి ఆప్షన్స్ ఇచ్చారు లీవ్ పెట్టమని ఆప్షన్స్ ఇస్తే మళ్ళీ చాలామంది వాలంటరీగా రిజైన్ కూడా చేసేసి వెళ్ళిపోయారు. సో లో స్టాఫ్తోనే నడుపుతున్నాడు ప్రజెంట్. సో అలాగా చాలా మార్పులు వచ్చాయి. తర్వాత ఆయన వచ్చిన తర్వాత రైట్ వింగ్ టెండెన్సీస్ పెరిగాయి వాటిలో. ఇది మైక్రో బ్లాగింగ్ కదా, మైక్రో బ్లాగింగ్లో రైట్ వింగ్ పోస్టులు, హేట్ స్పీచ్లు విపరీతంగా పెరిగాయి వరల్డ్ వైడ్గా కూడా. అది మనం ఇండియాలో కూడా చూడొచ్చు. ఇండియాలో కూడా చాలామంది బీజేపీ గవర్నమెంట్కి యాంటీగా ఉన్న వాళ్ళని ట్విట్టర్ అకౌంట్లోంచి తీయించేసింది గవర్నమెంట్. సో ఇట్లా ఎలన్ మస్క్ అనే అతను ఒక బ్యాడ్ నేమ్ని మూటగట్టుకున్నట్టుగా మనం చెప్పొచ్చు. అయితే రీసెంట్గా అతను ఏం చేశాడంటే ఈ పక్షి బొమ్మను తీసేసి కుక్క బొమ్మను పెట్టాడు. కుక్క ఇదేంటంటే కబోసు అనే ఒక డాగ్ వెరైటీ. ఇది ఎందుకు పెట్టాడు అనేది అంటే డాగే కాయిన్ అని ఒక క్రిప్టో కరెన్సీ అంటే డిజిటల్ కరెన్సీ. అది పేమెంట్ మెథడ్, వర్చువల్ పేమెంట్ మెథడ్, డిజిటల్ కరెన్సీ ఫామ్ అది. సో దాని డాజే కాయిన్ అని ఒక కరెన్సీ ఉంది. దాన్ని నేను ఎప్పటి నుంచో ప్రమోట్ చేస్తున్నాడు. సో అది ఈ మధ్యకాలంలో ఏమైందంటే బాగా పడిపోయింది దాని వాల్యూ. పడిపోవడం వల్ల దాన్ని పెంచడానికి నిర్ణయం తీసుకున్నాడు అనేది అంటున్నారు ఎక్కువ మంది. అంటే మార్చడం వెనక బిజినెస్ ఇంట్రెస్ట్ ఉంది. ఆ డాజే కాయిన్ క్రిప్టో కరెన్సీని మళ్ళీ పైకి తీసుకురావాలని. నిజం కూడా ఉంది. అది సోమవారం 20% పెరిగింది సార్. $0.092 వాల్యూ పెరిగింది. వచ్చింది కానీ 2001లో ఉన్న స్థాయికి ఇంకా రాలా. సో మేబీ ఇది 1 డే అయింది కాబట్టి ఇంకా పెరగచ్చు. ఇది 2 డేస్లో పెరిగింది. 20% అంటే మళ్ళీ పుంజుకుంటుంది. సో ఆయన ఏం చేసిన ఏంటంటే ఆయన కొత్త రకం వ్యాపారాలు ఎక్కువ చేస్తున్నాడు. స్పేస్ ఎక్స్ పెట్టాడు. సో ఆయన ప్రైవేట్ శాటిలైట్స్ అంతా ఆయన ఉన్నాయి చాలా వరకు. తర్వాత బోరింగ్ కంపెనీ అనేది కూడా ఒక కంపెనీ పేరుంది ఆయనది, ఎలన్ మస్క్ది. అట్లాగే ఏఐలో ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ చాట్ జీపీటీ అని ఇప్పుడు వస్తుంది కదా, ఫస్ట్లో పెట్టుబడి పెట్టింది ఆయనే అన్నమాట. అట్లా పేపాల్ అని ఉండేది బిగినింగ్లో మనకి కరెన్సీ పేమెంట్ మెథడ్. ఆ పేపాల్లో కూడా ఎలన్ మస్క్ ఫస్ట్లో పెట్టుబడులు పెట్టాడు. సో ఎలన్ మస్క్ని ఇంకొంతమంది గ్రూప్ని పీటర్ థీల్ అని ఇంకొక ఆయన ఉన్నాడు, 0 to 1 అని ఒక పాపులర్ బుక్ రాశాడు స్టార్టప్స్ మీద. వీళ్ళందరినీ పేపాల్ మాఫియా అని పిలిచేవాళ్ళు అనమాట. సో అర్లీ ఏజ్లోనే ఒక పెద్ద ఇంటర్నేషనల్ బిజినెస్ టైకూన్గా ఎలన్ మస్క్ ఎదిగాడు. సో ఇప్పటికీ ఆయనకి 51 years. ఈ మొన్న ఉక్రెయిన్ వార్లో కూడా ఉక్రెయిన్ పీపుల్కి ఈయన చాలా మేలు చేస్తాడని చెప్పొచ్చు. ఎందుకంటే అవి కొన్ని డీటెయిల్ మిషనరీ ఉంటుంది, వార్ మిషనరీ. అవి వర్క్ చేయాలంటే ఇంటర్నెట్ కావాలి. అందుకని ఈయన శాటిలైట్ని ఇటువైపు తిప్పమని ఉక్రెయిన్ హోమ్ మినిస్టర్ ట్విట్టర్లో ట్వీట్ చేశాడు. దాంతో ఆయన రిక్వెస్ట్ని తీసుకొని తన శాటిలైట్స్ని ఇటువైపు చేయడంతో హై స్పీడ్ ఇంటర్నెట్ వాళ్ళకి రావడంతో వాళ్ళు ఎఫెక్టివ్గా రష్యాతో పోరాటం చేయగలుగుతున్నారు. ఆ రకంగా కొన్ని మేలు కూడా ఆయన చేశాడు. అయితే ట్విట్టర్ విషయానికి వస్తే మాత్రం చాలా కాంట్రవర్షియల్ డెసిషన్స్ తీసుకుంటున్నాడు బిగినింగ్ నుంచి కూడా. దాని నేపథ్యంలోనే ఇది చూడాలి. అంటే ఆయన ఏది చేసినా బిజినెస్ ఇంట్రెస్ట్ ఉంటుంది. అయితే అట్ ద సేమ్ టైం మస్క్ ఫౌండేషన్ పెట్టి చాలామంది ప్రజలకు కూడా, పూర్ పీపుల్కి చాలా దేశాల్లో కూడా ఆయన హెల్ప్ చేస్తున్నాడు. అంటే మనకి వెస్ట్లో ఇది బాగా కనబడుతుంది. ఎవరి కార్పొరేషను వాళ్ళ కార్పొరేషన్ సోషల్ రెస్పాన్సిబిలిటీ, సిఎస్ఆర్ అంటారు, కార్పొరేషన్ సోషల్ రెస్పాన్సిబిలిటీ కింద కొంత అమౌంట్ని ఫండింగ్లో పెట్టి ఎన్జిఓ, నాన్ గవర్నమెంటల్ ఆర్గనైజేషన్స్ పెట్టి వాటిలో నుంచి ప్రజలకి రకరకాల పద్ధతుల్లో తిరిగి ఇవ్వడం అనేది కనబడుతుంది మనకి. వారన్ బఫే అయితే దాదాపు ఆయన 90% ఇచ్చేసాడు మొత్తం వెల్త్ని మిలిందా గేట్ ఫౌండేషన్కి. అలాగా ఎలన్ మస్క్ కూడా ఆ రకంగా చేస్తున్నాడు. సో
ఏదేమైనా ఈ మీరన్నట్టు పక్షి పోయి కుక్క వచ్చింది. అండ్ పెద్ద పెద్ద సెలబ్రిటీస్ ఏం స్పందించినట్టు ఇంకా తెలియట్లా వాళ్ళకేంటి గందరగోళంలో ఉన్నారు, అర్థం కాలేదా? అంటే ఇది ఏప్రిల్ పూల్ ఏమో అనుకున్నారు బిగినింగ్లో, స్టార్టింగ్లో మరి కంటిన్యూ అవుతుంది కాబట్టి ఆయన ఇది నిజంగానే కంటిన్యూ చేయబోతున్నాడా లేకపోతే టెంపరీగా పెట్టి మార్చేస్తాడా అనేది ఇంకా, ఎందుకంటే ట్విట్టర్ అంటే మనకు ఆ ట్వీట్ చేయడం ఇవన్నీ కూడా పక్షి నుంచే వచ్చింది. ఇప్పుడు మీరన్నట్టు బార్క్ చేశాడు అనాలా, ఎవరు పెట్టినా మొరిగినట్టేగా అనేది వస్తుంది. సో ఎందుకంటే బాగా సూట్ అయింది బర్డ్ అనేది, మరి ఇది ఎలా సూట్ అవుతుంది అనేది తెలియదు. డాగ్ అనేది అంత సూట్ అవ్వలేదు చెప్పాలంటే, ఆ బర్డ్ అయినట్టుగా ఇది అవ్వలేదు. ఆ క్యూట్గా బాగుండేది అది. ఇప్పుడేమో ఓపెన్ చేస్తే డాగ్ వస్తుంది మనకి ఫేసు. దీనివల్ల ఆయన అనుకున్న ప్రయోజనం అయితే నెరవేరు ఉండొచ్చు. ఆ డాగే కాయిన్ క్రిప్టో కరెన్సీ వాల్యూ పెరిగింది. కానీ జనంలో నుంచి దీని పట్ల ఎలా రియాక్షన్ అనేది ఇంకా సెలబ్రిటీ స్పందించట్లేదు. సో యాక్చువల్గా ఎలన్ మస్క్కి ఇండియాని దృష్టిలో పెట్టుకొని కూడా ఇది చేశాడని చెప్తున్నారు. ఈ మధ్యకాలంలో పెట్స్ ఎక్కువ పెరుగుతున్నాయి ఇండియాలో మీరు గమనిస్తే, ముఖ్యంగా డాగ్స్ విపరీతంగా ప్రతి ఇంట్లో కూడా 2-3 పెరుగుతున్నాయి. దీని నేపథ్యంలో ఇండియన్ మార్కెట్ మీద కూడా ఆయన కాన్సన్ట్రేట్ చేసినట్టుగా మనకి అర్థమవుతుంది. మోస్ట్లీ పెట్ లవర్స్ అందరూ జాయిన్ అవుతారనా కొత్తగా? పెట్స్ అంతా జాయిన్ అవుతారు, వాళ్ళ పెట్స్ పేరు మీద కూడా కొత్త అకౌంట్లు పెట్టి చేస్తారని. సో ఆయన ఏదో ఈ బిజినెస్ యాంగిల్ కూడా ఉందని చెబుతున్నారు అనమాట. అదేంటంటే ఇప్పుడు చైనా లాంటి వాటిల్లో కూడా అవి పెరిగాయి. సో వరల్డ్ వైడ్ పెరిగాయి. బట్ ఇండియాలో మీరు కానీ గమనిస్తే ఈ మధ్యకాలంలో డాగ్ పాపులేషన్ అనేది విపరీతంగా పెరిగింది. అందుకనే కుక్కలు కూడా వేరే స్టార్టప్ పెట్టుకోవచ్చు కదా, దీన్ని మార్చడం ఎందుకు? అంటే ట్విట్టర్లో ఆయన దేన్ని వదలరండి, ఆయన ప్రతిదాన్ని బిజినెస్ యాంగిల్లో ఆలోచిస్తారు. ఇప్పుడు బర్డ్ ఉండడం వల్ల ఆయనకు అదనపు ప్రయోజనం ఏముంటుంది? ఏమి లేదు. సో డాగ్గా మార్చారనుకో, ఒకటి డాగే కాయిన్ డెవలప్ అవడం, ఎందుకంటే సేమ్ సింబల్ దానికి ఉంది. రెండవది ఇండియన్ పెట్ లవర్స్ అందరూ కూడా దీంట్లోకి ఎంటర్ అవుతారు, ఇంకా పెరుగుతాయి. ఈ రకంగా వాళ్ళు ఇప్పుడు, ఎందుకంటే డాగ్ రిలేటెడ్ బిజినెసెస్ విపరీతంగా పెరిగాయి మనకి. చాలా చోట్ల పెట్ క్లినిక్స్ రావడం, తర్వాత పెట్ హాస్టల్స్ కూడా వచ్చాయి, అంటే టెంపరీగా రెస్టారెంట్లు వచ్చాయి. ఇవన్నీ ఇంకా పెరిగిపోతున్నాయి రకరకాలుగా. సో దీన్ని దృష్టిలో పెట్టుకొని కూడా ఆయన ఇండియన్ కాంటెక్స్ని దృష్టిలో పెట్టుకొని, ఎందుకంటే ఆయన అదర్ బిజినెస్లకు కూడా ఇండియాలో రేపు చేయబోతున్నాడు. సో అందుకని ఇండియన్ మార్కెట్ అనేది చాలా వ్యాస్ట్ మార్కెట్, ఎందుకంటే చైనా అంత ఈజీ కాదు దాంట్లోకి ఎంటర్ కావడం. టెస్లా కార్లు ఎందుకు ఇండియాకి రావట్లేదు? టెస్లా కూడా వస్తాయండి, వాటి వేరియేషన్స్ ఆల్రెడీ చేస్తున్నారు, ప్లాన్ చేస్తున్నారు. సో ఆయన టైప్ అవుతున్నారు, ఇప్పుడు చర్చలు జరుగుతున్నాయి, ఒక్కసారిగా బ్యాంగ్తో వస్తారు. అలాగా ఇండియన్ మార్కెట్ మీద ఆయన కాన్సన్ట్రేట్ చేస్తున్నాడు. దానికే మనకి త్రిబులార్కి కూడా ఆ మధ్య లైట్ షో ఏర్పాటు చేశారు టెస్లా, రాజమౌళితో కూడా ఆయన టైప్ అయ్యే అవకాశాలు ఉన్నాయి. సో ఇండియన్ మార్కెట్ని దృష్టిలో పెట్టుకొని కూడా ఈ డాగే కాయిన్ని రిలీజ్ చేస్తున్నట్టుగా మనకి అర్థమవుతుంది బేసిక్గా. ఏదేమైనా ఎలన్ మస్క్ ఏది చేసినా దాని వెనుక ఒక ప్లాను, ఒక బిజినెస్ ఇంట్రెస్టు, మార్కెటింగ్ స్ట్రాటజీ ఇవన్నీ ఉంటాయి. ఎందుకంటే ఆయన చిన్నప్పటి నుంచే బిజినెస్లోకి ఎంటర్ అయినాడు. రెండోది ఇన్నోవేటివ్ థింకింగ్, ట్రెడిషనల్ బిజినెస్ కాదు. మీకు వీళ్ళ కొలిగ్ పీటర్ థీల్ రాసిన 0 to 1 పుస్తకం చదివినా కూడా ఆయన ప్రధానంగా చెప్పేది ఏమంటే ఇన్నోవేషన్ మీన్స్ టెక్నాలజికల్ ఇన్నోవేషన్ అంటాడు అనమాట. ఆ టెక్నాలజికల్ ఇన్నోవేషన్ వరల్డ్లోనే అమెరికా నుంచే వస్తుంది గత కొంతకాలంగా అనేది ఆయన రాసింది. ఇంకా వేరే ఏ దేశాల్లో కూడా రాలేదు, చైనాలో కానీ ఇండియా నుంచి కానీ అతిపెద్ద దేశాలు యూరోప్లో కానీ ఎక్కడా కూడా టెక్నాలజికల్ ఇన్నోవేషన్ అనేది రావట్లేదు, ఓన్లీ అమెరికా నుంచే వస్తుంది అనేది పీటర్ థీల్ రాసింది. ఆ రకంగా చూసుకున్నప్పుడు ఏఐ కూడా ఈయన దాంట్లో కూడా ఈయన ప్రమోట్ చేశాడు కాబట్టి ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ మనకి అన్ని ఫీల్డ్స్లోనూ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఎంటర్ అయిపోతుంది. దానివల్ల కూడా 30 కోట్ల ఉద్యోగాలు కూడా పోతాయి అంటున్నారు. కొన్ని కోట్ల కొత్త ఉద్యోగాలు అయిపోయాయి, బట్ కొన్ని కోట్ల కొత్త ఉద్యోగాలు కూడా వాటి వల్ల వచ్చే అవకాశాలు ఉన్నాయి, ఎందుకంటే ఎక్స్పాన్షన్ జరుగుతుంది బిజినెస్లన్నీ కూడా. సో ప్రతిదానికి దాన్ని ఇంకా అనుసంధానం చేస్తారనమాట ఏఐని, ఆర్టిఫిషియల్ ఇంటెలిజెన్స్. చివరికి వంటలో కూడా ఏఐ ఎంటర్ అవుతుంది.